ไปพี่น้อง สิมาชวนน้าสาวข่อยไปบุญพี่น้อง ไปบุญบ้านนาคำพี่น้องเอ้ย สวัสดีเด้อ สวัสดียามเช้าพี่น้องป้องปายเบิดสู่ผู้สู่คน พี่น้องยินดีต้อนรับเข้าสู่ช่องสองผัวเมียหาอยู่หากินเนาะพี่น้องเนาะ วันนี้เฮากะสิไปหาอยู่หากินบ้านนาคำคือเก่าพี่น้อง มาชวนน้าสาวข่อยไปกินข้าวปุ้น เพิ่นซื้อมาพี่น้อง เพิ่นซื้อบล็อก บล็อกกับทรายกับปูนเนาะพี่น้อง เพิ่นสิทุบหม่องนี่พี่น้อง เพิ่นสิรีโนเวท ร้านอัปปี้ซาลอนใหม่พี่น้อง ผู้ใดอยากสนับสนุนประตูทางเข้าอัปปี้ซาลอนก็ได้เด้อพี่น้อง หรือว่าผู้ใดอยากสนับสนุนสีทาบ้าน ได้ของมาฝาก ใส่ล่ะ ตื่นยังน่ะสาว จากพี่ปีใหม่จ้า แซ่บได้น่ะสาว กินกับข้าวฮ้อนๆ เบาเอื้อเบาอาด เบาอาดเบาน้ำ เบาเอื้อเบาน้ำนะจ๊ะ มาสู่นางไปบุญเนาะ สวัสดีเด้อจ้า ฟ้าคันยังบ่เลิกอยู่ ยังบ่ว่าแต่คือบ่เห็น เขายังบ่เลิกอยู่พี่น้องเอ้ย เขากินน่ะ เจ๊เจี๊ยบคือเลิศแท้ เพิ่นว่าได้ผ้าม่วงผ้าม่านใหม่สวยเลย สวยเนาะ สวย เฮ็ดหยังนะคะ เดี๋ยวนี้นะ เกิดมาพร้อมบุญไง เกิดมาพร้อมบุญ เป็นลมเป็นร้อน แบบว่าบุญเก่าเพิ่นยังกินบ่เบิดเด้ โอ้ย โคตรสวย สวยมาก แนมมาดู แนมมาดู แนมมา สวยๆ มุม เฮ้ย มันก็เดี๋ยวเอาไพ่มันย่องเมียตัวเอง บ้า สวยมากมุมนี้ เพิ่นเฮ็ดทั้งพง เฮ็ดทั้งโฟม แล้วก็เพิ่นเปิดทั้งร้านถ่าย พรีเวดดิ้ง พรีเวดดิ้ง น้าสาว มื้อหน้าจั่งเฮ็ดคอนเทนต์เนาะน้าสาว เนาะ เจ้า วิกบ๊อบเจ้าก็มีแม่นบ่น้าสาว มื้อแลงก็ไปอยู่บ่ ฮะ มื้อแลงนี่ก็ไปอยู่ ไปนะ คือบ่ได้มา เอ้า ไปบุญนะ มีหยังเบิ่ง ก็เบิ่งซั่นน่ะ เบิ่งซั่น เวลาซั่นใส่น่ะ มันหลอกหลอก บ่ วิกบ่ได้เข้ากับหน้าเพิ่น บัดเฮาใส่เพราะว่า รู้สึกว่ามันหลอกหน้าเลย แต่งหน้า เหมือนผีสะเดิดเลยเวลาใส่เข้าไป ว่าบ่พี่น้อง เวลาข้อยใส่เข้าไปแล้วรู้สึกว่าอย่างคือผีสะเดิด โอ้ เด้เพื่อนเอ้ย ข้อยใส่วันก่อนเพิ่นว่าคือ คืออะไร แป้ง น้าสาวเป่าข่อยแน่ เดี๋ยวแป๊บนึง ใส่เจลก่อนนะ ใส่เจล มื้อเช้านี่ไปตัดร้านเขาบ่เปิด เอ้ย บ่แม่น ลาวเมือนาอะ เดี๋ยวนี้ลาวเปิดตั้งแต่ศุกร์เสาร์อาทิตย์ เดี๋ยวนี้ลาวไปขวดมัน ร้านนั่นแหละ ร้านเสาเมนะ เออ โอ้ย เขากินตั้งแต่เมื่อวานนี่แหละ ไว้นะสาว เขาสิกินข้าวปุ้นเบิดแหละ แม่นางตุ้ยกินเบิดละ 5-6 โล บ่จักปานนี้ โอ้ย แม่นางตุ้ยยังบ่มาง่ายดอก จ้า หนาวกันดอก แต่งตัวเซ็กซี่ก็บ่ได้พี่น้อง มันหนาว หนาวแฮงอีหลีพี่น้อง ยังข้อยบ่เข้าใจ หนาว หนาว ยามมื้อเช้าบ่ได้อยากตื่น บ่ได้อยากตื่น ยามมื้อเช้าน่ะมันหนาว นี่ก็เย็นน่ะ อากาศน่ะเย็นแฮงอีหลี สิอยู่ไหวบ่มื้อแลง มันเย็นแฮง เย็นแฮงเด้พี่น้อง ลมอีก มื้อนี้ก็ลมแฮงๆ เพื่อนน่ะก็ไปเฮ็ดนา แล้วที่หมู่ชวนมาแล้วก็ให้ มันกำลังได้ฟีลจั่งสิชวนมา เนาะพี่น้อง ไปเถิง เถิงได้น่ะสาว มื้ออื่นเช้าพุ้นสิมา เจ้าเตรียมส่งเตรียมชุดไปนำเด้อ เตรียมผ้าห่มไปนำ นอนถ่า มีเตียงให้พร้อม มีเตียง โอ้ รูปทรงผม รูปทรงผมน่ะก็ อันนี้รูปทรงผม ตั้งแต่ยุค 90 แม่นบ่ ตั้งแต่ยุค 90 พุ้นเด้อ แม่น ตั้งแต่ยุค 90 พุ้น ทรงผมนั่นเด้อ เลิศแฮง ทรงผมย้อนยุค ย้อนยุคกันนะ สาวเกาหลีบ่นี่นะ เกาหลีเกาใจ ทรงเกา แต่งหน้าจัดเต็มมา เจ้าเพิ่งตื่นบ่ มันทางอยู่เบิดคืนเลยเหรอ เขาฉลองหยัง กินบ้าน ฮะ กินวันเกิด บ้านใหม่ อ๋อ ตั้งแต่บุญบ้านใหม่ก็มายืมอยู่นี่ อยากขายจ้ะ อยากขายพี่น้อง เพิ่นขายได้นี่ เพิ่นเฮ็ดเป็นกระซุมกระซุมไว้นี่ คือเพิ่นสิขายพี่น้อง พ่อใหญ่พร ไก่พ่อใหญ่พร นี่แต่ตัวงามๆ พี่น้อง เข่าเพิ่นก่อน ลงไปเบิ่งเข่าก่อนพี่น้อง เข่าเพิ่นงามงาม เพิ่นเอาน้ำลงใส่หนอง แต่น้ำหนองมันก็ใสขึ้นกว่าเก่าได้ คือเข่าหน้าแซงเพิ่นพี่น้อง เอาเฮ้ย น้ำมันคือบก ปลาเพิ่นสิบ่ตายบ่ เพิ่นเอาปลาลง เอา น้ำบกแฮง เพิ่นเอาปลาลงหลายหลายหลายถุง หอยก็หลายหลายพี่น้อง งามหมากถั่วดินนี่แหละ หมากถั่วดินลาวน่ะงามอีหลี เออ มันเหลืองเลยเนาะ ต่างจากที่เฮาเห็นมื้อน่ะ เขียวเขียว มาบัดนี้เหลืองละพี่น้อง หมากถั่วดินลาวน่ะเหลืองละ ทางปุ้นก็สิเป็นหมากแตงหมากถั่ว ก็บ่ค่อยงามพี่น้อง หมากถั่วลาว ทางพี้สิเป็นข้าวโพด ก็บ่งามพี่น้อง บ่งาม หรือว่าลาวบ่ทันได้ใส่ปุ๋ยใส่หยังบ่ หรือว่าจั่งใด ขอลาพ่อแม่ เก็บเอาแพ้กระเป๋าเสื้อผ้า อดกลั้นแน่เด้อน้ำตา มึงอย่าฟ้าวหลั่งออกมา อิหยัง เอามันคือออกดอกล่ะ บ่แม่น ต้นอันนี้เฮาต้องกินตอนมันเป็นเบบี ตอนมันขึ้นน้อยๆ นั่น อันนี้มันใหญ่แล้ว มันกินบ่ได้ มันแก่แล้ว ผักกาดหินน่ะสาวข่อย ออกดอกเบิดละ ผักกาดซอมก็ออกดอกเบิดละ นี่แหละพี่น้องที่ อันนี้แหละที่เราเอาจากซุมข่อยมาบงนะพี่น้อง นี่ มันออกดอกเบิดละ ออกดอกเบิดละคือกันของเพิ่น กะหล่ำลาว ของข่อยยังบ่อยากงามอยู่ ของลาวน่ะงาม กะหล่ำลาวงามนะพี่น้อง ของนางยังเป็นเบี้ยอยู่ เดี๋ยวของข่อยกะบงนำหลังลาว อยากย่างไปเบิ่งข้าวโพดแม่น้องโศกเด้ เมิดเลย ดอกไม้รุ่นใหม่อันนี้ของลาว มื้อเฮาเมือเฮาสิได้อยู่มั้งเนาะ เฮาสิมาซื้ออยู่มื้อเมือ เฮาสิลงไปกิน ปะ บัวลาวก็บ่งาม บ่งาม มันบ่มักดินแบบนี้เนาะ ของเฮาอะบ่งาม มาเบิ่งของลาวแฮงบ่ได้ แสดงว่าผักบัวน่ะมันมักดิน ของคูน ของตุ้ยๆ นะ ของซุมเฮาผัดว่าเขียวขึ้นมาเนาะ มันปงยอดใหม่เด้ ผักหลังๆ น่ะ ช่วงหนึ่งน่ะ มันสีเหลืองปลายเด้ มันหย่อปลายลง บัดมาช่วงนี้ผัดว่าเขียวขึ้นพี่น้อง แตกกอออก ไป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 กิน ไปไปไป ตีกันเด้อพี่น้องเด้อ มื้อนี้จ้ะ มื้อกิน มื้อบุญ มื้องาน บุญบ้านนั่นแล้วก็บุญบ้านนี่ แล้วช่วงหน้าแล้งนี่จะมีแต่เทศกาลงานบุญพี่น้องเอ้ย บ่ได้มีหยังดอก มีแต่บุญกับบุญ งานดองงานบุญ มีแต่บุญกับบุญ งานตายเสียเงินค่ะ งานเสียเงิน มื้ออื่นกับตลาดนัด ตื่นไปตลาดนัด บ่ได้ไปเฮิงล่ะ เนาะพี่น้อง มันหนาว มัน ไปเดินตลาดช่วงหน้าหนาว ขนาดอัน มันบ่อยากตื่น ลุกมาอันเข้าคอกหมูน่ะก็ โอ้ย เย็น ยามมื้อเช้าแฮงอากาศน่ะเย็น เย็นแท้เย็นว่าจนแบบเฮาก็บ่อยากตื่นเนาะ แฮงอยากมุดเข้าผ้าห่มพุ้น ขับโพด มานั่ง เดิน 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 เออ นี่ แห้งคัก เราปล่อยลงนี่พี่น้อง น้ำมันก็เริ่มใสละ น้ำหนองนี่ ปลาหลายๆ เพิ่นว่า เพิ่นว่าเพิ่นสิเอาขึ้นมาเฮ็ดน้ำข้าวปุ้นมื้อบุญบ้านเพิ่น เพิ่นว่า จักแมตรนะเราถังนะ ลืมนะ 40 ลอน เอฟซีบอกว่า ทำไมต้องอับปีซาลอน ทำไมไม่เอาอับปีนอ นอแรด เอากับเพิ่นคอมเมนต์เขาว่า ตั้งชื่อนะ ทำไมต้องแรดด้วยล่ะ ไม่รู้ แรดซาลอนเหรอ แรดซาลอน ไม่ได้แรดนะ นางเปิดแล้วเด้อจ้า บ้านเหนือบ้านใต้บ้านใดก็มาเด้อ มาอุดหนุนนางแน่ นางเปิดทุกคู่มื้ออยู่ ถามมาบ่เจอนางกัด ไปหาพ่อบ้านนะ พ่อบ้านประกาศหาก็ได้ มาก็เคาะประตูนางโลดพี่น้องหน้าบ้านนั่น เอากระถือกระทรงกระซ้ำมาแล้วก็เคาะแฮงๆโลด เอิ้นส่ำหนึ่งนางบ่ได้ยินได๋พี่น้อง มันต้องฮ้องดังๆ ถ้าผู้ใดมาข้างหลังก็ ถ้าเข้าข้างหลังก็อย่า บ่ได้ เฮ็ดบ่เป็น อย่าดัน เฮ้ย ไปร่อนให้เราแหน่ โอ้ย มันดีแต่พวกมึงใหม่ นี่เด้อ ห้ามดันตัวนี้แฮงเด้อ ใช่ เอา เพิ่นก็ เขา เราก็มีเนาะ เรามีผู้วงผู้บ่าวอยู่ในบ้านนะครับ เอา ใครมา โอ้ย เฮ้ย เฮ้ย ยังเห็นแต่หน้าพ่ออยู่เฮ้ย ที่ทะเลไปบ่เฮา คุณน่ะ ไปบุญนาคำอันไหน เอาไว้ในขี่ไปซื้อปูนได้เลย เดี๋ยวไปทางไหน เออ เออ นี่แหละ หมุนอีกรอบนึง หมุนอีกรอบ เออ ดึงไป ดึงไปเลย บ่เฮ็ดว่าจั่งซั่น ลวกไว้ดีๆ สุดแล้วเนาะพี่น้อง ขี้ฝุ่นก็พอกิน สิเฮ็ดไปใส่ขี้ฝุ่นหวา นั่น ๆ นี่มันก็ได้อยู่ มันจะเป็นร่อนภูมินั่นน่ะ ตึ้งตั้งร่วมจังเป็นร่อนแบบนั้น เป็นร่อน มา มา เออ ม้วนแล้วตั้ง อันนั้นมันเป็นร่อน โอ๊ะ โอ๊ะ เอา น้าสาวก็เห็นแนวนี้มีไงเจ้าเด้ซะ นี่ น้าสาว เอ้ย มันก็จับปลาอยู่ติล่ะ ข้อยเห็นแนวนี้ใหญ่ๆ เจ้า นี่ล่ะ เมื่อวานก็เฮ็ดได้ มันคืองามอยู่ อ่ะ หมุนเข้าไป ไป เออ ดึงขึ้นมา มันงัดขึ้นออก งัดปลายมัน คืองัดเก่ามันทำไม นี่ปลายมันนี่ งัดออกไป เอานี่ เออ เจ้าก็บอกบ่แม่นคนบ่ โอ้ย ดึงลงนั่นน่ะ เออ ดึงซึบลง เออ เห็นบ่ เออ โอ้ย ข้างหลังเลยจ้ะ ข้างหลังนั่นน่ะเออ ข้างหลังก็หมดปลาย ก็อยากสวยอยากหยัง โย่ บ่ได้เป็นช่างเฮ้ย จะให้งาม ช่างจะบอกว่าจัง ไม่ดึงงัด ดึงงัดขึ้น ไอ้พวกไปเฮียนมานี่ซ้ำเธอน่ะเหรอ สิมาเทียบแล้วซ้ำ พี่น้อง ข้อยมีแนวสิเว้าให้ฟัง ลูกชาย แม่เจี๊ยบเพิ่นก็ไปหาดอกไม้อีกเนาะ ลูกชายเพิ่นก็ทวงอยู่ได้นะ ลูกชายเพิ่นบอกว่า เจ้าหาอีหยัง เจ้าร้อนบ่แม่เจี๊ยบ ข้อยอยากฮู้วะ ไปนะพี่น้องก็บอก เออ เพิ่นก็ ลูกจะ ลูกย่างไปกระด้างนี่เพิ่นก็ลองเบิ่งให้เด้ ลูกชายก็จะแม่นเนาะ จะแม่นทวงคัก ขายของกันนะเพิ่นก็แนม แนมอยู่ โดนเติบไปนี่ได้ เออ เจ้าหาอีหยังแม่เจี๊ยบ เจ้าหลอน ข้อยอยากฮู้ว่าสิพี่น้อง ลูกชายก็ได้ ลูกชาย ตามันทวง แบบว่า 10 ปี แบบว่าเปิดเบิ่งแบบ เออ สิเอาทางใดดีวะ สิเอาทางใดดีวะ เออ หลายมื้อหลายวันก็คือจั่งบ่เห็นไปเนาะ เออ มื้อดีวันดีไปหาส่องหาลูกชายผัดทวง นี่เอื้อยบัว เออ กินกับนาง อะไรเอ่ย พี่เพิ่นซื้อให้ เอามาฮอดแล้วบ่ อ๋อ ปลาหวาน ปลาหวานแซ่บ กินกับข้าวฮ้อนๆ ขอบคุณเด้อ พี่ปีใหม่ แซ่บใด มากๆ โอ้ มันหอม แซ่บๆ กรุบๆ กินกับข้าวแหละ กินกับข้าว กินกับส้มตำก็แซ่บ กินกับข้าวฮ้อนๆ เขาว่าแซ่บ ขอบคุณมากๆ ซิมเบิ่ง เอาเข้าแกงกัน เฮามักอยู่ มันแบบ โอ้ยกระเพื่อน มันแบบ มันหวานๆ กรุบๆ เออ หวานๆ แซ่บ บ้านเฮาบ่ได้มีขายเด้แบบ แม่น บ้านเฮาบ่มีนะ มีกะส่วนน้อยเขาสิเอามา บ่มี ปรากฏเห็นเนาะ บ่เห็น อ่ะ สีกจังไดล่ะ นั่นแหละ มันแน่น สีกออกก่อน แม่นว่าปลายมัน เออ สีกปลายมันออกก่อน กิน ขนาดบ่มีสิกินยังยากเด้นี่นั่น เออ จับไว้รถปลายตุ่ม เออ พูดจริงอยู่ก่อน ส่วนมากบ้านเฮาก็เขาสิขามเอาเข็มมาลาดนั่นแหละ มาขาย ใส่ขยะจะเก็บอยู่ใส่วะ จะต้องหาถังขยะอันหนึ่งนะสาว ต้องหาถังขยะมาตั้งไว้ ถังดำถังหยังน่ะ โอ้ย บ่ได้กินดอก โอ้ย พอแล้ว งามแล้ว สิเอางามส่ำใด จ้ะ ไปพี่น้อง ตามไปนำกัน ไผฮู้บ้านนาคำเด้อพี่น้องเด้อ ติดตามคลิปหน้ากันละกันพี่น้อง เจอกันเด้อนาตี้จ้า จะไปเหมือนกันเด้อ ขอบบุญขอบคุณเด้อพี่น้องเข้ามารับชม ขอบคุณทุกกำลังใจเนาะพี่น้อง การติดตามเนาะ ฝากดูโฆษณาเด้อพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม